လာပါရှင်။နူးညံ့ပြတ်တာမေတ္တာထအစီအစဉ်လေးမှနှုတ်ခွန်းဆက်သားလိုက်ပါရယ်။ဒီအစီအစဉ်လေးကိုဆရာမလှိုင်းမှတင်ဆက်ပေးထားတာဖြစ်ပါရယ်။မင်္ဂလာပါ။ဘဝမှာလူရယ်လို့ဖြစ်လာကြတဲ့အချင်းတရားပျော်ရွှင်စရာကောင်းတဲ့မိသားစုဘဝကိုရယူပိုင်ဆိုင်လို့ကြပါရယ်။ဒါကြောင့်ယောက်ျားနဲ့မိမဒီနှုတ်ဦးဟာမေတ္တာမျှပြီးအချင်းလင်မယားအဖြစ်ပေါင်းတင်ဆက်ဆံနေတသားတကူတဲ့နဲ့စိတ်တူကူတူနဲ့မိသားစုဘဝလေးကိုတည်ဆောက်ကြရပါလေ။ကဘာဦးအစကလေးကဘုရားသခင်ဟာလေအာဒံနဲ့ဧဝကိုဖန်ဆင်းပြီးလူသားမျိုးနွယ်တွေကိုပွားများစေခဲ့ပါလေ။ကဘာဦးကျမ်းခန်းကြီးနှစ်အငယ်24မှာထို့အကြောင်းကြောင့်ယောက်ျားသည်ကိုမိဘကိုစိတ်၍ကုခင်ပေါ်၌နှိဝဲသည်ဖြင့်ထိုသူတို့သည်တသားတကူတဲ့ချင်းရလေးကိုဖော်ပြထားပါလေ။ဘုရားသခင်ဖန်ဆင်းပေးထားတဲ့အဒံနဲ့ဧဝကိုကြည့်တဲ့အခါမှာအဒံကဧဝကိုမြင်တဲ့အခါမှာငါအယူတွေကအယူငါအသားတွေကအသားဖြစ်တယ်ဆိုရပြောပါလေဆိုလိုတဲ့အတိပ္ပယ်ကသူတို့နှုတ်ဟာဆက်ဆက်နေတဲ့တရားတကူလည်းဖြစ်တယ်အဒံအတွက်ဧဝမရှိမဖြစ်ဘူးလို့ဧဝအတွက်လည်းအဒံဟာမရှိဖြစ်တယ်နဲ့ခင်ပွန်းတယောက်ဖြစ်ပါလေဒါကြောင့်ဒီကနေ့ဧစနီခင်ပွန်းတယ်ရဟာတယောက်နဲ့တယောက်ဘောနော်ဆက်ဆက်နေတယ်စိတ်တူကူတူနဲ့အသက်ရှင်မှုဖြစ်ပါတယ်ရသခင်ကအိမ်တောင်တစ်ခုကိုဘောနော်တံပိုးထားတယ်ဖြစ်ပါတယ်ဒီရဲ့ချက်ကတော့အိမ်တောင်ရဲ့ချစ်ချင်းမြတ်တာတကယ်ပဲလှပတဲ့တာယာပျော်ရွှင်ဝယ်ကောင်းတဲ့ဆန်ရည်ညီလေးတစ်ခုကိုဒီမှာတော့တီထောင်ပြီးတော့ချစ်ချင်းမြတ်တာပြေးွားတဲ့ညီရလေးတနေရပေါ့နော်ဒါကိုကျမတို့ကအရင်ပဲလိုအပ်ပါတယ်အဲပြီးတော့ခုနပြောသလိုဖျားကအဲလူတွေကိုချစ်တယ်လို့ချစ်ကိုပေါ်လင်းစေဖို့ညီညီမိသားစုအိမ်ထောင်မှာတယောက်နဲ့တယောက်ချစ်ကြတာတွေပေါ်လင်းစေဖို့ဒါတွေအားလုံးဟာရသခင်မှာရည်ရွယ်ချက်ရှိပါတယ်ဒါပေမဲ့လည်းဒီကနေ့လူတွေဟာချစ်တယ်ဆိုတဲ့အရာကမိမိတို့ရဲ့အလိုဆန္ဒပြည့်ဖို့တစ်ခုအတွက်ပဲမဟုတ်ပဲနဲ့ပေးဆက်ခြင်းဘုရားမြတ်တာပေါ့နော်သူအကောင်းမြင်ပေးတယ်စိတ်ရှိပေးတယ်ခွင့်လွတ်ပေးတယ်ပြီးရင်ဘုရားမဟုတ်တဲ့ဟာတွေဖောက်ပြန်တဲ့ဟာတွေသူမလုပ်ဘူးတစ္ဆာမမဲ့ဘူးဆိုဒါတွေကိုကျွန်တော်တို့အိမ်တောင်မှာတကယ်တမ်းသာဒါတွေရှိမယ်ဆိုလို့ရှိရင်ကျွန်တော်အိမ်တောင်ကတကယ်ပဲတာယာပျော်ရွှင်ဝယ်ကောင်းတဲ့အိမ်တောင်လေးဖြစ်မှာဖြစ်ပါတယ်။အဲဒီကနေ့ခေတ်ကာလကအရင်ပဲခင်းရဲဆွေယူလာတာပဲဖြစ်ဖြစ်ကျမတို့ရဲ့အမိသားစုတွေကပူပီးပူပြီးတော့စစ်စစ်လုံးလုံးနဲ့ချစ်ချစ်ခင်ခင်နဲ့နားတဲ့တီးခတ်နှိမ့်ချပြီးတော့ဘဝမှာအိမ်တောင်မှာတွေ့ရတဲ့အရာတွေကိုကျမတို့ချစ်ချစ်မြတ်တာနဲ့ကြော်လွှားနိုင်ဖို့ဖြစ်ပါတယ်။ဒီကနေ့ဟုတ်တယ်စာဝတ်နေရအတွဲကျမတို့ရုန်းကန်ရတယ်ဒါပေမဲ့ကျမတို့ငွေကြေးကအတိတ်ကမဟုတ်ပဲနဲ့ကျမတို့မြစ်တာကိုအခြေခံပြီးတော့ကျမတို့အရာရာကိုလုံဆောင်ရဆိုလို့ရှိရင်ကျမတို့ကစိတ်ချမ်းသာရမှာဖြစ်ပါတယ်ဒီကနေ့ကျမဝန်ကျင်မှာဆိုရင်ညာဘက်စိတ်မကောင်းစရာတွေတွေ့ရတယ်အိမ်ထောင်တွေကခရိယာအိမ်ထောင်ပါပဲဒါပေမဲ့ခရစ်တော်ကတော့မအုပ်စုပေါ့နော်။ဘာလို့ဆိုရင်ဖခင်ကအိမ်ထောင်ဦးစီးဖြစ်တယ်။သူရဲ့အာဏာအောက်မှာသူရဲ့ပြောဆိုတဲ့အောက်မှာနေရမယ်။တကယ်တမ်းကျရင်ခရစ်တော်ကအိမ်ထောင်ဦးစီးဖြစ်ရပါမယ်။အဲ့ဒီနေ့ဖခင်ကနေတစင်းမိခင်ကလည်းတစင်းတာသမီးတွေဟာအားလုံးတူနဲ့တူဟုတ်ကူဖိမမယ်။အဲ့ချစ်ခင်မယ်။ဝိုင်းဝန်းလှုပ်ဆောင်နေဆိုလို့ရှိရင်ဒီအိမ်တောင်လေးကတကယ်ပဲခိုင်မြဲတဲ့အိမ်တောင်တကယ်ပဲပျော်ရွှင်ဝယ်ရကောင်းမဲ့အိမ်တောင်လေးတစ်ခုဖြစ်လာမှာဖြစ်ပါတယ်။နောက်တစ်ခုသတိထားရမှာကဇနီးမောင်နှံတို့ချာမှာအမြဲတမ်းစာတမ်းမနာက6မြောင်းလည်းရှိပါတယ်။အဲအဝစီကိုငွေကလာပြီးတော့ပြောတဲ့အခါမှာသူကသူ့စကားကိုနားယောင်သွားတယ်လို့မျိုးပေါ့။ဒီကနေ့အမျိုးမျိုးတော့ဒီစာဒမနရဲ့လက်ွက်တည်းရလဲဇနီးမောင်နှံကြီးချာမှာအိမ်ထောင်ကြီးချာမှာဝင်ရောက်တတ်ပါတယ်။အဓိကမှလူတွေဟာဘလို့ဖြစ်သွားလဲဆိုလို့ရှိရင်ကိုယ်နဲ့အရင်ချစ်ခင်ရတဲ့လူတွေရဲ့စကားထက်သူများရဲ့စကားကိုယုံကြည်သွားကြတယ်။သူများ
อาเปียวเรื่องที่มาตายามีเลยเรื่องไรบ้างตัวมีบ้างเลยแต่ก็ยังเป็นที่ทายาไม่อยากพิบาร์เลยที่นี่ที่กบ้าอุมาเลยพี่อาทิตย์เขาลูรีพันสินทามีเลยน้อยเล็กเท่ามาก่อนแล้วตัวพี่อาทิตย์มีจีบจีเลยเลยค่ะมาโอ้ปกสั่นเลยสิเดียวมีดอกมีอาจารย์มูกามีจีบออกมาลูกเอาปังดูดิพ่อเปลี่ยนชินดูยากจังเลยที่นี่ พ่อเปลี่ยนชินดูยากจังไปสุดแต่กี่เป็นเงี้ยมักเก่าเนี่ยเจนซาริจ่ามิวรีเนี่ยปีนี้จ่าเลยที่กันเนี่ยลูรีฮะอุกุนาก็ลิงไปสัญญาเลยพี่ที่กันเนี่ยยังมาจ่าเลยที่จมารุตุยาเลยที่กันเนี่ยลิงตูเว็บพี่ๆวันนั้นที่มิวมิวดอกอาจารย์เลยที่กันเนี่ยจมารุปังวันชิมาตุยาเลยที่พี่อาทิตย์เขียนภาษาอินเทอร์เน็ต เราจะดูบางที่สั่นนี่แทนมีตาสุลุยเออปานตาที่มีอยู่เนี่ยว่าพบเสร็จแต่เมื่อที่เนี่ยรู้เลยค่ะที่ที่ตบ่าวว่าลุงสามีเนี่ยทำมาเราจะจริงๆสั่นนั่นมีมาจริงๆเลือดทัดดารุที่ลุงมีอยู่ดีกับจมารุดุนี่ยาเลยเจ้าเนี่ยเลยมีนักข่าวขึ้นผิวอะไรอะไรสิ่งนี้แหละค่ะมาอย่างเมื่อเจ้าบุกเข้ามาแล้วเจ้าญาติเกี่ยนเลย ดูจมารู้จีเมสุยฮะดูอับปางดูดิพ่อเปลี่ยนชินดูยาวจานีทีนี้จมารู้กะเอ็ดดิพ่อเปลี่ยนเด็กเอียอาวุจมารู้มาพิลลูมีบ่มาตัดที่ท้าบ่ทุบเบลูอับปางเลยพ่อพิลลูเนี่ยส่วนใหญ่เอ็ดฮะกะเอ็งดาวมาเว็บพิพีเอ็งจมารู้ลูกตายไว้มาเว็บพิพีเอ็งจมารู้วุ่นจีมาเอ็งรำมือเลยสีแล้วสีเลยสีจระเอียนเบ้ดูขับจัดนาบ้างยามยาสวันเนี่ย สิ่งเยี่ยมยามยาสวันเนี่ยจะมารู้ยินเสียงเดียร์มาพิบาร์เลยใครเมียเดย์อินทาวน์ตะคุบดีเศร้าใจเด็กค่ะชิชินยึดดากะปะปะมาพีเยจีโซเอียพิบาร์เลยชิลีตะบุยซาดาลีกะตุนกูเตอูพิมันเนียชิดาชิดาปะดานาสุวิโรพเพื่อสุดท้ามาเลยอธิบดีก็รอชิชินยึดดา ที่นี่อะไรสุดลุ่ยเราไปสิ่งตกขัดเรียบสิรุ่นนี้อยากดูดูพิจารณาเนี่ยสุดเลยอยากเลี้ยวพบยาชิมพิบาร์เลยทุกครั้งที่เราไปฉันตัดเจ้าว่าพิสิจินเนี่ยจงดูยานิบสิชิชินิดาอาชิมิชิบุสุลุ่ยเนี่ยอาทิตย์เป็นมิชิบยามุสราอุจมารุติจาวาเลยแต่เป็นแม่จะเนี่ยขึ้นมา ที่จะได้รายละเอียดมามีตาสุดคู่เย่สาวนี้พอน่ะยามเป็นคิดเคลียร์ใจเรื่องชิมชุดเดียที่มาตัดมีด้วยเป็นยาเย่จะมาเยี่ยดูอะไรชีนิพยานอ่ะทารุยูยินเสียงพี่ชินใจเรื่องคำว่าอัจฉริยะมุจิกาอดีกาพิลาลาพิบาร์เลยที่กันนี่ภาคเหนือมีมีตาอาตมี สนิทเดรัจฉ์พี่ปีโรพี่ป้ามาอารมณ์ทุกข์ใจร้ายมิวขันดีมีขิงกาเล่อารมณ์ทุกข์ดามิวชีวิตข้ามาตาตมีรีฮะจามาพี่ป้ามิจจาเงมุจาระเล่ชีจับยามาเล่รู้ยะสิอ่างเงมุรีแต่มาโมโหเอี่ยมาไม่เปลี่ยวเล่ข้ามาอภิญทบีโรอปองตีมาจาระเล่ทารีเล่ดีจงยามาเล่ แต่เจ้าที่กันนี่ที่รู้เองทำมาจิตนาฬิเอ็งจึงยืดชีจารีแม่สู้สงารอสนิเดพี่เข็มปอนเดพี่พบยันจาราดิวเลยดุยาบาลเลยเอริกามาวิตาสุมาจิตนาฬิเอ็งด้วยจำเป็นมือรีมีมือด้วยจงนายาเลยตาตมีดุยฮะมีบ้าแม่ เอพี่อาดามิวสิ่งใดอยากจะดามิวดูจมารุยะปวงจิมาครียะอันเองทำดีมาด้วยจงยาราดีฮะยามเป็นวันเดียร์เขาทำอะไรพระเจ้ามาเลยแต่มาจ้าจ่าเทมารอเขาเห็นตัวอวารสาปัตมาสาวขันยิสตโตเอเงี้ยชิมาจิเมสุยเนตตาดีพบยันชินตบอนิสิงเกลุอิเนตตาดาตเกศีเดสุลุชี ดูพบจากเนื้อลมยูโก้เดี๋ยวสาพบจากลมยูโก้ลมมาไม่หอบเบาเจ้าเนื้อเดียวตะเกียบชิบีโย
เจ้าเนี่ยเดียวแต่ป้อมมันจะเอาชิบิโอกระดิ่งเสียงเลยสูบิโอดูนกูเนี่ยตาตะกูเดนเนี่ยนิลาบีเนี่ยกามะยินดีเนี่ยจ่าเนี่ยย่อตัวเนี่ยกามะทำอยู่ดีพิลาลาบีอาบาร์เนี่ยเกิดอะไรเนี่ยจ่าสูสิ่งเสียเด้ยิสูบิโอดัดเด้ยเนี่ยจ่ากงเดนจีเล่ไม่ชิบูว่าจ้าจีไม่ชิบูมามันน่ะไม่ชิบู ดอตาเลมจุดดับบุอพยพสิเดรุเลมจินดับบุแล้วดีกันนี่ถ้าเกิดแต่มีตาสูงเองดามาเนตตาสิเดสุลุชินอาชาญาบุพงโอไนนับจิบาร์ดับเบิ้ลเมลีดีกันนี่เนตตาเรียกข้าวปลาหลังจากเรียกข้ามาแล้วก็น่ารู้อยู่พบยันชินีน่ามามาหน้าดีน่าเลี้ยวปลาสันจินนาเรียดอตาทรินนาเรียน่าอพยพเดินนาเรียนี่ดาริกา มีตาสุริมาเอ็นเทมาเวลาเรียกคำมาจีลุงยูมีชิดเต็นนารีวันนี้จมารุมีตาสุปาวันจิมาจงดูแลยาเรียกคำมายังเบ้สิ่งไม่กังเสียริพยาบาลเนี่ยถ้าเจ้าพยายามที่จะดูรู้สิ่งใดเองดังสิบหกดูหัวดูชิดชิ้นเนี่ยจะช่วยมันตัวเบ้ถ้าเราดีใจเนี่ยช่วยมันเนี่ยจะเนี่ยชิบีร์อ่ะอัตเตอร์เทโซ เดียวเนี่ยเดียวอดูเล็ดด้วยวิตายาลับไปวิตาสุกไปดีกว่าดิสับปุ่นลูกอับไปทีนี้ดิลูดิสับมาได้ยังบอกว่าเย่มึงได้ดีแต่ขนาดเนี่ยกามาแต่เก็บไว้ใครเนี่ยเนี่ยอมยิ้มมาเนี่ยจะมาดีทาร์เรตด้วยจ้าแต่มีตาสุฮาใจเล็บอยู่เลยมาตัวไหนมาบุญพี่อาทิตย์เงาเลยมีร่างกายก็สังเสริมไปเลยด้วยจ้า มิตาสุริฮะทุกเนื้อทุกปีมาเลยเอ๋ปวามาเก้าส่งยัดจีนัยมาพิบารีที่กูยังมิตาสุยิ่งยุ่งเลยเอ๋ที่จะเข้มงวดสิมิตาสุอาพีที่สาวชายเลยที่อัตินโดเลี้ยมาชิดาเลยมิตาสุดายฮะเลยเอ๋ที่เก็บเอ๋ยิ่งตามาชิดาเลยคำว่าอัตินโดฮะเลยเอ๋เข้มงวดลับมาเลยอัตินโดเลยชิลามาพิบารีแต่เจ้าดีกันนี่ จมารุมิตาสุกันเนี่ยสามปีดอกพยายามจะชิมเนี่ยวิญญาณทารีเลือดด้วยทารีไข่เนื้อทารีสุดสิ่งเปล่าเปย์ลูกไก่สัตว์ใหญ่สงสารเราเสียชีวิตมิตาสุมาด้วยจงลายแม่ที่บอกว่าดูขัดเด็ดนาอินบินเด็ดนาหรือจมารุดูลานายมาพิบาร์ดีได้จ้ามิตาสุเรีย เทมาตายหลับไปเลยมิตาสุกบาลีกูเชื่อมิตาช่วยมิตัวเบ้ทาวระติดตั้งแข็งเย่เลยมิตาสุกบาลีกูอยากอยู่ไปใส่ในยาบาสีลูกสมุนกันเท่านี้มีคนช่วยยาบาลีพี่อาทิตย์เอาเสียงกำจีเบ้บาสีว่าจะมาเบ้ก็ไม่เบ้สิแต่ว่าจะยังช่างตัวหนักขึ้นมาเพิ่มไปเท่าไหร่ ชีเลจะมือเอาลุยเลจะโชว์นี่ไม่อยากลืมเนื้อชิดคุยด้วยเพียงเพื่อนสนิทเลยอยากชี้เกเรชิดตั้งวิสันจะลีเดก Chill to cool to shiver.
用途大大压细路超热多年长不但是我被撒给赌气你的车မထောက်ဝေတော့ခွန်အားပေးဆောင်ငယ်လေးများကိုအခမဲ့မာယူဖတ်ရှုနိုင်ပါတယ်။မာယူလိုပါက39985296513တို့ဆက်သွယ်မာယူနိုင်ပါတယ်။ရောက်စီတိုင်းပေါ်ဖျားသခင်ကောင်းချီးပေးပါစေ။